އައްސަލާމު ޢަލައިކުމް. ތެކުދިންގެ ގަޑިއާ އެއްކޮށް އަދަ މި ބައްދަލުކޮށްލީ ތެކުދިންގެ އުމަރުބެއެވެ. މި ޕްރޮގްރާމަކީ ތެކުދިން ތެހެން ގޭ ތިބޭކަލެކި ފޫހިފިލުވައި ރަނގަޅު މައުލޫމާތު ތެކުދިންނަށް ފޯރުކޮށްދޭ ގިނާސްދޭ ޕްރޮގްރާމް. މި ޕްރޮގްރާމް ފެށުމުގެ ގޮތުން މި ގިނާސްދެނީ އޭއޯ ނިއުސްއިން ބޭއްވި ހަތަރުވަނަ މަދަހަ މުބާރާތެއް ގަދަ ފަހެއްގެ ހިމެނޭނެ ޝުހާ ނިޒާމްގެ ވަރަށް ރިވެތި މަދަހަ. ތިބާއީ ނަސީބޭމެ މި ދީނުގެ އިމާމޭ، އަބަދު ހެޔޮ ޞަލާތާ ސަލާމް ލައްވަވާނދޭ. ތިބާއީ ނަސީބޭމެ މި ދީނުގެ އިމާމޭ، އަބަދު ހެޔޮ ޞަލާތާ ސަލާމް ލައްވަވާނދޭ. އިލާހީ، އިލާހީ، ޔާ ﷲ. އިލާހީ، އިލާހީ، ޔާ ﷲ. ނަޒަރުތައް ވަނީ ފުން ކަރުނައިން ފުރާލާ، ޤަދަރުވެރިވި ޖާހިލް ޒަމާނެއް ވަށާލާ، މަދަދުވެރި އިލާހީ ދެއްކެވި އަލީގާ، ފަޖުރު ލެއްވި ނޫރުން ފިޠުރަތުގެ ސީދާ. މި ޚަބަރުން އެ އިޢުލާން، މި ޚަބަރުން އެ އިޢުލާން ކުރެއްވި ނަބިއްޔާ، އެ މާތް ޚިދުމަތަށް ހެޔޮ ޝަރަފު ދެއްވަވާނދޭ. ތިބާއީ ނަސީބޭމެ މި ދީނުގެ އިމާމޭ، އަބަދު ހެޔޮ ޞަލާތާ ސަލާމް ލައްވަވާނދޭ. އިލާހީ، އިލާހީ، ޔާ ﷲ. އިލާހީ، އިލާހީ، ޔާ ﷲ. ވަރަށް ރިވެތި މަދަހަ ދީ މި ގިނާސްދިޔަނެ. އުއްމީދުކުރަން މި މަދަހަސް ތެކުދިންނަށް ކަމިގޭ ކަމަށް. ދެނަސް މިއޮތީ ވަރަށް ހާއްސަ ބާ ހަމަ. މި ޕްރޮގްރާމެއް ކުރިއަށް އޮތަނެސް އުއްމީދު ކެރަނީ ހަމަ މިކަހަލަ ބާކަސް ގިނާސް ދޭ. އެގޮތުން މިއޮތީ ދީނީ ގޮތުން ތެކުދިންނަށް މައުލޫމާތު ކެޑަ ފޯރުކޮށްދޭ އަނިލް ބޭބެގެ ފަރާތުން ވަރަށް ހާއްސަ ވާހަކަ ކެޑަ. بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله وبعد. މިއަދު ބޭބެ ތިކުދިންނަށް ކިޔާދޭން ބޭނުންވަނީ އަހަރުމެން މުސްލިމުން ކަމުގަ ވާތީވެ، މުސްލިމުން ކެއުމުގަ ގެންގުޅެންޖެހޭ އަދަބުތައް ލޮބުވެތި ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަހަރުމެންނަށް ދަސްކޮށްދެއްވާފަވާ އެ ވާހަކަ މިއަދު އަހަރުމެން ކިޔާނެ. ލޮބުވެތި ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ އުޅުނު ކުޑަކުއްޖެއް. އެ ކުއްޖާގެ ނަމަކީ ޢަމްރު އިބްނު އަބީ ސަލަމާ. އެ ކުޑަކުއްޖާ ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ އެންމެން އެކީގަ ކާންވެގެން ބޮޑު ދޮލަނގެއް ކަހަލަ އެއްޗެއްގެ ތެރޭގަ އެންމެން ކާން، ކާއެއްޗެހި އަޅައިގެން ކާން ތިބި ގަޑިއެއްގަ އެ ކުއްޖާގެ އަތް އެކި ދިމަދިމާލުން ކައި އެގޮތަށް އަވަސް އަރުވާލައިގެން އުޅޭތީވެ، ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެ ކުއްޖާއަށް ގޮވާލައްވާފަ މި ޙަދީޘް ކުރައްވަނީ، އޭ ދަރިފުޅާއޭ، ބިސްމި ކިޔާފަ ކާށޭ. ބިސްމިއްލާހް ނުވަތަ ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް، މިފަދައިން ކެއުމުގެ ކުރިން ބިސްމިއްލާހި ކިޔައިގެން ކާން ފަށާށޭ. އަދި ކަނާތުން ކާށޭ. އަދި ތަށީގެ ތިމާޔާ ކައިރިވީ ފަޅިން ކާށޭ. އެ ކުޑަކުއްޖާ ޢަމްރު ބިން އަބީ ސަލަމާ ރަޟިޔައްލާހު ޢަންހު އެކަލޭގެފާނު ވިދާޅުވަނީ، އޭގެ ފަހުން ތިމަންކަލޭގެފާނު މުޅި ޙަޔާތުގަ އަބަދުވެސް ކައި އުޅުނީ މިގޮތަށޭ. އަބަދުވެސް ބިސްމި ކިޔައިގެންނޭ ކަނީ، އަބަދުވެސް ކަނާތުންނޭ ކަނީ، އަދި ތަށީގެ ތިމަންނަޔާ ގާތުގަވާ ފަޅިންނޭ އަބަދުވެސް ކައި އުޅުނީ. މި ޙަދީޘްގަ ނުވަތަ މި އިރުޝާދުގަ އަހަރުމެންނަށް އަހަރުމެންގެ ލޮބުވެތި ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ދަސްކޮށްދެއްވަނީ ކެއުމުގެ އަދަބުތަކުގެ ތެރެއިން ބައެއް ކަންތައް. އެންމެ ފުރަތަމަ ކަމަކަށް ބިސްމި ކިޔައިގެން ކާން ފަށާށޭ. އަހަރުމެންނަށް ކާތަކެތި ދެއްވި ފަރާތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެހެންވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަހަރުމެންނަށް އެ ކާތަކެތި ދެއްވި ފަރާތަށް ޝުކުރުވެރިވުމުގެ ގޮތުން އަހަރުމެން ކާން ފަށާއިރު، ބިސްމިއްލާހް، ﷲގެ އިސްމުފުޅުން ފަށާގަންނަމޭ، މިގޮތަށް ކިޔާގެން އަހަރުމެން ކާން މި ފަށަނީ. އޭރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަހަރުމެންގެ އެ ކެއުމުގަ ބަރަކާތް ލައްވާނެ. އެހެންވީމަ، އެ ކެއުމުގަ ﷲގެ ބަރަކާތް ލެއްވުން އެދި އަހަރުމެން ބިސްމިއްލާހް، ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް މި ފަދައިން އަހަރުމެން މި ކިޔަނީ. ދެން ދަސްކޮށްދެއްވީ ކަނާތުން ކާން. ކަނާތުން އަހަރުމެން ކާންޖެހޭ ސަބަބު ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާންކޮށްދެއްވާ އަހަރުމެންނަށް ދަސްކޮށްދެއްވާފަނީ. އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ، لا تأكلوا بالشمال فإن الشيطان يأكل بالشمال. ތިޔަބައިމީހުން ވާތުން ނުކާށޭ. ވާތުން ކާ އުޅެނީ ޝައިޠާނާއޭ. އެހެންވީމަ، އަހަރުމެން މުސްލިމް ކުދިންނަށް ވާތީވެ، އަހަރުމެން ކާ އުޅޭނީ ޝައިޠާނާ ކާ އަތަކުންނެއް ނޫން. އަހަރުމެން ދަސްކުރާނީ ޝައިޠާނާ އުޅޭ ގޮތަށް އުޅޭކަށް ނޫން. އެހެންވީމަ، ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަހަރުމެންނަށް ދަސްކޮށްދެއްވާފަ މިވަނީ، ޝައިޠާނާ ކާ އުޅެނީ ވާތުންނޭ. އެހެންވީމަ، ތިޔަބައިމީހުން އަހަރުމެން މުސްލިމް ކުދިންނަށް މި އަންގަވަނީ ތި ކުދިން ނުކާށޭ ވާތުން، ކަނާތުން ކާ އުޅޭށޭ. އެހެންވީމަ، ކެއުމުގެ އަދަބެއް ކަނާތުން އަހަރުމެން ކާ އުޅުމަކީ. ހަމަ އެގޮތަށް އެންމެން އެކީގަ ކާން ތިބޭއިރު، ކާ ތަށީގެ ތިމާޔާ ގާތުގަވާ ފަޅިން ކައިރިން ކާން އާދަކުރަން ޖެހޭނެ. އެއީވެސް ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަހަރުމެންނަށް ދަސްކޮށްދެއްވާފަވާ ކަމެއް. ހަމައެއާއެކީގަ ކާ ނިމިގެން އަހަރުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަހަރުމެންނަށް މި ކާތަކެތި ދެއްވި ކަންމައްޗަށް ޙަމްދު ކުރުން އެއީވެސް ވަރަށް މުހިއްމު ކަމެއް. އަލްޙަމްދުލިއްލާހް މިފަދައިން ކިޔުން ނުވަތަ އަދި އެހެން ދުޢާތައްވެސް ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަހަރުމެންނަށް ދަސްކޮށްދެއްވާފަވާ އެ ދުޢާތައް އަހަރުމެންނަށް ކީދާނެ. ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަހަރުމެންނަށް ދަސްކޮށްދެއްވާފަވާ ގޮތަށް މިގޮތަށް އަހަރުމެން ޙަމްދު ކުރަން ޖެހެނީ، އަހަރުމެން ހަނދާންކޮށްލީމަ، އަހަރުމެން މުޅި ދުނިޔޭގެ އެކި ހިސާބުތަކުގަ ދިރިއުޅޭ މުސްލިމުންނަށް، އެކި އެކި މީސްތަކުންނަށް އަހަރުމެން ވިސްނާލައިފި ނަމަ، ބައެއް މީހުންނަށް ކާ އެއްޗެއް އެއްވެސް އެއްޗެއް ނުލިބި އެބަ ތިބި. އެ ހުރިހާ އެންމެންނަށް ކާ އެއްޗެހި ނުލިބި އެގޮތަށް ތިއްބާ، އަހަރުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ކާ އެއްޗެހި، މި މީރު ކާ އެއްޗެހި އަހަރުމެންނަށް ދެއްވީތީވެ، އެކަމަށް އަހަރުމެން ﷲ އަށް ޝުކުރުވެރިވުމުގެ ގޮތުން އަހަރުމެން އަލްޙަމްދުލިއްލާހް، ﷲ އަށް ޙަމްދު ހުއްޓޭ މިގޮތަށް އަހަރުމެން މި ބުނެ އުޅެނީ. އެހެންވީމަ، އަހަރުމެން ކެއުމުގެ ކުރިން ބިސްމި ކިޔުމަށާ، ކާއިރު ކަނާތުން ކާ އުޅުމަށާ، ގާތުން ތަށީގެ ތިމާޔާ ގާތުން ކާ އުޅުމަށާ އަދި ކާ ނިމިގެން އަލްޙަމްދު ކިޔުމަށް އަހަރުމެން ވަރަށް ބޮޑަށް ސަމާލުވާން ޖެހޭނެ. ހަމަ އެގޮތަށް ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި އިސްލާމް ދީނުގަ އަހަރުމެންނަށް ދަސްކޮށްދެއްވާފަވަނީ ކެއުމުގެ ކުރިން ރަނގަޅަށް އަތްދޮންނަން، އަދި ކެއުމަށް ފަހުގަވެސް އަހަރުމެން ރަނގަޅަށް އަތްދޮންނަން. އެހެންވީމަ، މި އަދަބުތަކަށް އަހަރުމެން ރައްކާތެރިވެ، ބަރާބަރަށް މިގޮތަށް މި ރިވެތި އަދަބުތަކުގަ ހިފައިގެން އަހަރުމެން ކެއުމުގެ ކަންތައް ކުރިޔަށް ގެންދަން އަހަރުމެން ގަދައަޅާ މަސައްކަތް ކުރަމާ ހިނގާ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަހަރުމެން އެންމެންނަކީ އިސްލާމީ ރިވެތި އަދަބުތަކުން ރިވެތި ސިފަ ލިބިގެންވާ ބައެއްކަމުގަ ލައްވާށި. އާމީން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ވަރަށް އަގުހުރި މައުލޫމާތުގަނޑެއް އަނިލް ބޭބެވެސް މި ހިއްސާކޮށްލީ. ދެން ހަމަ އުއްމީދު ކުރަން އަނިލް ބޭބެގެ ބަސް އަހައިގެން ތިކުދިން ގޭ ތިބޭ ކަލެކި ހަމަ އެގޮތަށް އަމަލު ކުރަމުން އޭހެއްކަމަށް. ދެން ވެސް މިއޮތީ ވަރަށް ހާއްސަ ކަމަށް ޕްރޮގްރާމް އިތުރަށް. އެގޮތުން އޭއޯ ނިއުސް އިން މިވެނީ ކޮވިޑް ޓޭލްސްގެ ނަމުން ޕޯސްޓާ ކުރެހުމުގެ މުބާރާތަށް ބާއްވާފައި. މި ކޮވިޑް 19 އާ ގުޅިގެން ޕޯސްޓާ ކުރެހުމުގެ މުބާރާތަށް މުބާރާތަކެއް. ދެން މި މުބާރާތެއް ފާހަގަކޮށްލެވެން ބައެއް ޕޯސްޓާ ހިމެނިގެން ރިޕޯޓަށް މި ގެނައްސަނީ. ދެން ހަމަ މީގެ އިތުރަށް ފާހަގަކޮށްލާ ބޭނުން މި މުބާރާތެއް ނަތީޖާ ފާޅުކުރާ އޮތީ އަސްލު މި މަހި 18 ވަނަ ދުވަހެއް. އެކަމަކީ ކަންދިމާކެރި ގޮތުން އެކަން ނިވެ މިއޮތީ. އެކަމަކީ ހަމަ ވަރަށް އަވަހަށް މިކަމުން އަފިރިން ސަލާމަތް ވެގެން ދެން ވީހާވެސް އަވަހަކަށް މި މުބާރާތެއް ނަތީޖާ ފާޅުކުރުމަށް ގެނަސްދޭށިމަ. އުއްމީދު ކުރަން ތިކުދިންވެސް އިންތިޒާރު ކުރާކަން. ދެން ހަމަ ވަރަށް މި ބޮޑަކޮށް ފާހަގަކޮށްލާ ބޭނުންވޭ މި މުބާރާތެއް ރާއްޖޭގެ އެކި ހިސާބުތަކުން 500 އަށްޓެއް ގިނަ ކުދިން ބައިވެރިތިބެވި. ދެން އެ ކުދިން ފެނުވި ޕޯސްޓަރުތަކަށް ހަދާފައި ކުދިކުދި ރިޕޯޓަށް މި ހިސާބުން ގެނަސްދޭށި. މިކުދިންގެ ކުރެހުންތަކުން ދައްކާދެނީ އަދުގެ ހާލަތު. ކޮވިޑް 19ގެ ހިތާމަވެރި ހާލަތު ރާއްޖެއަށްވެސް ކުރިމަތިވެ، އެންމެން ގޭގަ މަޑުކޮށްގެން ތިބި މި ދަނޑިވަޅާ ދިމާކޮށް، އޭއޯ ނިއުސްއިން ރާއްޖޭގެ ކަންކޮޅުތަކުގަ ތިބި ކުޑަކުދިންގެ ޝުޢޫރު ދައްކާލުމުގެ ފުރުސަތެއް އެކުދިންނަށް ހުޅުވާލަދިން. ފުރުސަތުގެ ބޭނުން ހިފާ، ކުދިންގެ ހުނަރާ ފެންވަރު ދައްކާލަދިން ކާމިޔާބު އެ މުބާރާތުގަ ފެނިގެންދިޔައީ 40 ވާހާ ރީތި ކުރެހުންތަކެއް. މާނަ ފުންވެފާ މުހިއްމު ކަންކަމަށް އަލިއަޅުވާލާފާވާކަން ފާހަގަކުރެވުނު. ބައެއް ކުދިން ވަނީ ކަރަންޓީން ވެގެން ނުވަތަ ގޭ ބަންދުގަ ތިބޭއިރު، އެކުދިންގެ އިޙްސާސްތައް ހުރި ގޮތް ވަރަށް ރަނގަޅަށް ހާމަކޮށްދީފަ. ގޭގަ ކުރަމުންދާ ކަންތައްތަކާ، ބައްޔާ ގުޅިގެން ފަރުވާތެރިވާންވީ ކަންތައްތަކާ، ބަލިން ރައްކާތެރިވުމަށް އެޅިދާނެ ފިޔަވަޅުތައް އެކުދިން ވަނީ އާއްމުންނާ ހިއްސާކޮށްފަ. މުބާރާތުގެ އެންމެ ފަހު ދުވަހު ބައިވެރިވި އެތައް ދަރިވަރުންނެއްގެ ތެރެއިން ބައެއް ކުދިންގެ ޕޯސްޓަރުތަކަށް ކުރު ގޮތަކަށް ބަލާލާނަން. އެއްވެސް ހާލެއްގަ މިއީ ވަކި ގޮތަކަށް ހޮވާލާގެން ގެނެސްދޭ ޕޯސްޓަރުތަކެއް ނޫން. މުބާރާތުގެ ނަތީޖާ ފާޅުކުރުން ވެސް ކޮވިޑް 19ގެ މި ހާލަތާ ގުޅިގެން މިވަގުތަށް ވަނީ ފަސްކުރެވިފަ. އެހެންނަމަވެސް، މި ދަނޑިވަޅު މި ކުދިންގެ ކުރެހުންތަކަށް ކޮންމެސް ވަރަކަށް އަލިއަޅުވާލެވޭތޯ ބަލާނަން. ޒިވާން. ޒިވާންގެ މި ތަސްވީރުގަ ބުނެދެނީ ގޭގަ ކުރެވިދާނެ ކަންތައްތަކެއް. އެންމެ އިސްކަމެއް ދީފާވަނީ ނަމާދު ކުރުމަށާ ދުޢާ ކުރުމަށްކަން ފާހަގަކޮށްލެވުނު. އެއާއެކު ޤުރުއާން ކިޔެވުމާއެކު ފަހުގެ ޓެކްނޮލޮޖީގެ އެހީގަ އޮންލައިންކޮށް ކިޔެވިދާނެ ކަމަށް ބުނެ، އަމިއްލަ ސަލާމަތާ ރައްކާތެރިކަމަށްޓަކާވެސް ގޭގަ މަޑުކުރުމަށް އެދިފާވޭ. ފާތިހުގެ ކުރެހުން ބިނާކުރީ ޝުކުރުވެރިވުމަށް. ކޮވިޑް 19ން ރާއްޖެ ސަލާމަތްކުރުމަށް ކަމާގުޅޭ އިދާރާތަކުން ކުރަމުންދާ މަސައްކަތްތަކުގެ އަގު ވަޒަންކޮށް، ފާތިހު އެކުލަވާލި ލިސްޓުގެ އެންމެ ކުރީގާ ވަނީ މިހާރު އެންމެ ގިނައިން ފެންނަ އެއް މޫނު ކަމަށްވާ ރައީސް އޮފީހުގެ ތަރުޖަމާން މަބްރޫކް އަޒީޒްގެ ތަސްވީރު ހިމެނޭ އަތު ކުރެހުމެއް. އޭގެ އިތުރަށް ރައީސް އިބްރާހިމް މުހައްމަދު ޞާލިޙާ، ޑޮކްޓަރުންނާ ނަރުހުން އަދި ފާތިޙް ނިސްބަތްވާ ޝަރަފުއްދީން ސްކޫލާ، ފުލުހުން އަދި ބެލެނިވެރިން ހިމަނާފާވާއިރު، އޭއޯ ނިއުސްވެސް ފާހަގަކޮށްފާވާތީ ފެނޭ. އަރަޝް. އަރަޝްގެ ކުރެހުމަކީ މާނަ ފުން ކުރެހުމެއް. ގަދަ ރުޅީގަ ކޮވިޑް 19 ވައިރަސް ދުނިޔެއަށް ހަމަލާ ދެމުންދާއިރު، ފަރުވާ ހޯދަން އެނދުމަތިވެފާވާ ދުނިޔެ ހާސްކަމުގަ އޮވެ، އެދި ގޮވާތަން ފެންނަނީ އެންމެންގެ އެހީއަށް. އެއާއެކު ދެން ފެންނަނީ ޑޮކްޓަރުންނާ ނަރުހުންނާ ފުލުހުންނާ ސިފައިން އަދި ޚިދުމަތުގަ ތިބި އެކި ފަރާތްތަކަށް މިކަމުން އަރާގަތުމަށް ކުރާ މަސައްކަތަށް އެއްބާރުލުން ދީ ގޭގަ ތިބުމަށް އެދި ގޮވާތަން. މަނާލް. މަނާލްގެ ތަސްވީރު ވަނީ އެތައް ވާހަކަޔަކުން ފުރާލާފަ. ގޭގަ ހުރެގެން ކުރާނެ ކަންތައްތައް މަނާލް ވަނީ މި ކުރެހުމުގަ ވަރަށް ފުރިހަމަޔަށް ދައްކުވާދީފަ. މި ދަނޑިވަޅުގަވެސް އަމިއްލަ ހަށިގަނޑާ ސިއްހަތަށް އިސްކަން ދިނުމުގަ ފައިދާހުރި ކާނާގެ މުހިއްމުކަން ސިފަކޮށްދިންއިރު، ގިނަ ގިނައިން ފެންބުއިން ފަދަ ރަނގަޅު އާދަތަކަށްވެސް ވަނީ އަލިއަޅުވާލާފަ. އެގޮތުން ކޮންމެ ކަމެއްވެސް ކުރަން ކަނޑައެޅިފައިވާ ގަޑީގަ ކޮށް ނިންމުމުގެ މުހިއްމުކަމާ، ކުޅިވަރު ކުޅެ މަޖާ ކުރުމުގަވެސް ގައިދުރުކަން ބެހެއްޓުމުގެ އިތުރުން މާސްކު ބޭނުން ކުރުމަށް ބާރު އަޅާފައިވޭ. ކުރެހުމުގެ މެދުތެރެއިން ކޮވިޑް 19 ވައިރަސް ދަތުރުކުރަމުންދާއިރު، ހޭންޑް ސެނިޓައިޒާއިން ސާފުކޮށްފައިވާ ބާރުގަދަ އަތެއް ވައިރަސްތަކަށް ހަމަލާދޭ ފަދަ މަންޒަރެއްވެސް ދައްކުވާދޭ. އިލާން. އަނެއްކާވެސް އެހެން ކުރެހުމެއް. އިލާންގެ މި ކުރެހުމުގަ ފުރަތަމަވެސް ލޮލުގަ އަޅާގަތީ އެންމެ މަތިން ފެނުނު ޖުމްލަ. ކޮންމެ ކަމެއްގަވެސް ހެވެން އޮވެދާނެ. އަހަރެމެން ގޭގަ ތިއްބާ ދުނިޔެ ހަމަޔަކަށް އެޅިދާނެ. އިލާން ބުނީ ތެދު ވާހަކައެއް. ގޭގަ ހަމަ ތިބެންވީ. އެހެނަސް ކުރަން ހުރި ކަންތައްތަކާވެސް އެކުގަ. ނަމާދުކޮށް، ރޯދަ ހިފާ، ސާފުތާހިރުވެ ތިބެ، މާސްކް އެޅުމާ، އަތްދޮވުން ފަދަ ކަންތައްތައްވެސް ހަނދާން ނައްތާ ނުލާން އިލާން އެދޭ. ދުނިޔޭގެ ވަށާގެން އުތުރި އަރަމުންދާ ކޮވިޑް 19ން މިންޖުވާން އޮތީ ގަދައަޅާ މަސައްކަތްކޮށްގެން. ދުނިޔޭގެ 300 މިލިއަން ކިޔަވާ ކުދިން މިއަދު އިލާނެކޭ އެއްފަދައިން ސްކޫލަށް ނުދެވި ގޭގަ ތިބެން ޖެހުމުން އެކުދިންގެ ހިތުތެރޭ އުތުރި އަރަމުންދާ މިފަދަ ޝުޢޫރުތައް މައިންބަފައިންނާ އާއިލާތަކުން ޝެއާކޮށް ޕްރޮމޯޓް ކުރަމުންދާ މަންޒަރަކީވެސް އުފާވެރި މަންޒަރުތަކެއް. އައިޒް. އެންމެ 7 އަހަރުގެ އައިޒްގެ ކުރެހުމުގަ މަސައްކަތްކޮށްފައިވަނީ ކޮވިޑް 19ގެ ނުރައްކަލުން ދުނިޔެ ސަލާމަތްކުރުމަށް ރޮއެ ހޭރެމުން ދުނިޔެ ކުރާ އާދޭސް ދައްކުވައިދިނުމަށް. ކުރެހުމުގެ ދެ އަރިމަތިން ފެންނަނީ އަތާ އަތް ޖޯޑުކުރުން ފަދަ ކަންކަމުން ދުރުހެލިވުމަށާ، ގޭގަ ތިބުމުގެ އިތުރަށް ގިނަ ގިނައިން އަތްދޮވުމާ، މާސްކް ބޭނުންކުރުމާ، ކެއްސާ ކިނބިހި އަޅާއިރު ކަންކުރާ ގޮތާ، ބަލިވުމުން ޑޮކްޓަރަށް ދެއްކުމުގެ މުހިއްމުކަން ދައްކައިދޭ އިތުރު ކުރެހުންތަކެއް. ޒޯހާ. ޒޯހާގެ ކުރެހުމަކީ ކޮވިޑަށް ދީފައިވާ ވަރުގަދަ އިންޒާރެއް. ދަތްޕިލަ ބޭރަށް ނެރެގެން ބޮޑާކަމާ ފޮނިކަމާއެކު ވަދެގެން އެއަންނަ ކޮވިޑް 19 ވައިރަހަށް ކުއްލި ސިހުމެއް ލިބެނީ ހުރިހާ ދިމާއަކުން ދަތުރު ކުރެވެން އޮތް ރާސްތާ ބަންދުވެ ހަރުގޭގަ ގައިދުވުމުން. ރުޅިވެރި މޫނަކާއެކު ގޮތް ހުސްވެފަ ކޮވިޑް 19 ހުންނަ މަންޒަރާއެކު ވަށައިގެން ހޯދާ ބަލާލުމުން ކަންވީގޮތް ހާމަވޭ. ހުން އަންނާނެ ކަމަށް ރަޖާލައިގެން ދުރާލާ ކުރެވުނު ބުރަ މަސައްކަތެއްގެ ފޮނި ނަތީޖާ ފެނިގެން ދިޔައީ. ލަކްޝާ. 5 އަހަރުގެ ކުޑަކުޑަ ލަކްޝާގެ ކުރެހުމުން ވެސް ވަރަށް މުހިއްމު މެސެޖެއް ފޯރުކޮށްދޭ. ރާއްޖެއާއެކު ޖުމްލަ ގޮތެއްގަ ދުނިޔޭގެ ހުރިހާ ޤައުމެއް އެކަތިގަނޑަކަށްވެ، އެއްބައިވަންތަކަމާއެކު ނުރައްކާތެރި މި ވައިރަހުން ސަލާމަތްވުމަށް އަތުގުޅާލާފައިވާކަމުގެ ރަމްޒު ދައްކުވައިދީފައިވަނީ ޤައުމުތަކުގެ ދިދައިން. އަޒާން. އަޒާންގެ ޕޯސްޓަރަކީ ޤައުމީ ޚިދުމަތުގަ އަތުކުރި އޮޅާލައިގެން ކޮވިޑް 19އާ ދެކޮޅަށް ހަނގުރާމަ ކުރުމަށް ނުކުމެ ތިބި ޑޮކްޓަރުންނާ ފުލުހުންނާ އެހެނިހެން ޚިދުމަތްތެރިންގެ އަގު ވަޒަން ކުރާކަން ހާމަކޮށްދީ، އެމީހުންނަށް ފޮނުވާ ޝުކުރުގެ މެސެޖެއް. ތަސްވީރުތަކުގަ މިވަނީ ކުދީންގެ އަމިއްލަ ކުރެހުންތަކެއް. އަޅުގަނޑު މި ގެނެސްދެނީ އެ ކުރެހުންތަކުން އަޅުގަނޑަށް ދޭހަވި އެއްޗެއް. ޅެމުގެ މާނަ ޅެންވެރިޔާގެ ބަނޑުގަ އޮންނަ ފަދައިން މި ކުރެހުންތަކުގެ ހަގީގީ މާނަވެސް އޮތީ މި ކުޑަކުޑަ އެހެނަސް މޮޅު ކުރެހުންތެރިންގެ ސިކުނޑީގަ ކަމާމެދަކު ޝައްކެއް ނުކުރަން. އެހެންވީމަ މިކޮށް މިއޮތީ މި ޕްރޮގްރާމްގެ މެހުމާނުގެ ވަގުތު ޖެހިފައި. މެހުމާނަކާ އެއްކޮށް އަދަށް މި ބައްދަލު ކެރަނީ، މެހުމާނަކާ ގޮތެއް އަދަށް މި ބައްދަލު ކެރަނީ ތެކުދިންގެ ވެސް އަފިރިންގެ ވެސް ވަރަށް ގާ ރައްޓެއްސަށް، ވަރަށް ގާ ހަމަ ރަހުމަތްތެރިޔާ ޓީޗަރ އަދާ ލާމިސް. ވަރަށް ބޮޑަށް މަރުހަބާ ހަމަ ޕްރޮގްރާމަށް. ދެން މިކަހަލަ ހާލަތަކީ ދިމާވީމަ އެންމެ ފުރަތަމަ އަހާ ލާހިތްވަނީ މިސްގެ ހާލަތް ކިހިނެއްތޯ؟ އަލްހަމްދުލިއްލާހް މިސް ވަރަށް ރަނގަޅު. ދެން ހަމަ މި ދުވަސްގަޑާ ގޮތުން ހާލަތުގެ ގޮތުން މުދައްރިސުން މިތިބީ ގޭ، ކުދިން މިތިބީ ގޭ. ދެން މުދައްރިސުން ވަރަށް ހަނދާންވޭ ކުދިން މަތިން، ކުދިންނަށް ވަރަށް ހަނދާންވޭ މި މުދައްރިސުން މަތިން. އެހެންވެ މި ދަނޑިވަޅެއް ކުދިންނަށް ދޭން ބޭނުންވޭ އެއްވެސް ކަހަލަ މެސެޖެއް އޮތްތޯ؟ މި ދަނޑިވަޅި މުދައްރިސުންނަށަސް، ދަރިވަރުންނަށަސް އަދި އެހެން ބެލެނިވެރިންނަށަސް، ދަރިވަރުންގެ ބެލެނިވެރިންނަށަސް ހަމަ މިސް ދޭ ބޭނުންވޭ މެސެޖަކީ މި އެންމެންވެސް ކެތްތެރިވެވި ވަގުތު. މި ދަތި ވަގުތަށް އެހެން ފެނަކައަކީވެސް އިރާދަކުރެއްވިޔާ މި ހަމަ މި ވަގުތުން އެއްވެސް ކަހަލަ ދެރަކަމަށް ނިވެ، އެންމެންނަސް ހަމަ މިކަމުން އަރަގަންނަހެއް ކަމަށް އުއްމީދަކީ އަދި ދުޢާއަކީވެސް. ހުށަހެ ކުދިންނަސް ގޭ ވީހައިސް ގިނަ ވަގުތެއް މަޑުކޮށް، ވީހައިސް ގިނަ ވަގުތެއް ނޫން ބޭރަށް ނިގޮސް މަޑުކެޑުން މިސް ރަނގަޅޭ. ގޭ މަޑުކޮށް، ގިނަ ގިނައިން ދުޢާކޮށް، މިކަމުން އަވަހަށް ސަލާމަތްވެހެއް ކަމަށް އެންމެން ވެގެން ދުޢާ ކެރަމާ ހިނގަދޭ. ދެން ހަމަ މިސް މި ތެއާކޯ ވަރަށް ބައިވަރު ސާމާނު ހިފަގެން މިއައީ. ދެން މި ކުދިންނަށް ގޭލައި ވޭނެ މަސައްކަތަށް ހަމަ މިސް މި ލަފާވަނީ މި އެކަހަލަ ކަމަކަށް. އެހެންވެ ކޭދެއްވިނު ކުދުކޮށް މީ ކޮން ކަމަކަށް؟ މީ ކޮންތައްތައް ކަން ކޭދިނުމުގެ ކުރިން އެންމެ ފުރަތަމަ އަރުސްކުބާ ކުދިންގެ ހާލަތު ކިހިނެއްކަން. މިސް ވަރަށް އުއްމީދު ކުރަން ހުށަހެ ކުދިންނަސް ވަރަށް ރަނގަޅުކަމަށް، ވަރަށް ހެޔޮ ހާލި ތިބިކަމަށް މިސް ވަރަށް އުއްމީދު ކުރަން. ރޯދަ ހިފަމުން ތިބޭތާ އަދި ހުށަހެ ކުދިންނަސް. ހުށަހެ ކުދިންނަސް ވީހައިސް ވަރަކުން އެކުދަކަށް ވީވަރަކުން ރޯދަސް ހިފައްވޭ. މީ އަސްލު ހަގީގަތީ މިސް ތެކުދިންނާ އަދަ ބައްދަލު މިކޮށްލީ މިސްއަށް އަޑުއިވޭނެ ވަރަށް ގިނަ ކުދިން ގޭ ގިނަ ވަގުތެއް މިހެން ބޭރަށް ނިގޮސް ތިބޭވީމޭ ވަރަށް ފޫހިވެގެން ހިނގާ ވާހަކަ. މެ މިސް ހިތަށް އެރީ މިސްމެންގެ ގޭ ތިބޭ ކުދިން ފޫހިފަލުވާ ބޭނުންތެރި ކަމެއް ގޮތެއް މިސްމެން ކެރާ ކޮންމެސް ކަމަށް ތެކުދިންނާ ހިއްސާ ކޮށްލާށުމަށް. އެހެންވެގެން މިސް ގިނާސްވެ މިތިބީ ގޭ ބަދިގެން ގިނާސްވެ ތިބި ސާމާނުތަކަށް. މީ ކޮންތަހެން ހީވެނީ؟ ހުށަހެ ކުދިންނަސް އެނގޭ ހެންނުން ވަރަށް ފެނޭ އެއްތަ ބަދިގެން މަންމާމެން ކައްކާ ގިނިވެނޑޭ އެއްތަ. މީ ފިޔެ، ކައްކާ ގިނިވެނޑޭ ފިޔެ. ތެކުދިންނަސް އެނގޭ ހެން މަންމާމެން ވަރަށް ހާސްވެގެން މި ދުވަސްގަޑާ ވެނޑޭ ދުވަސްގަޑަށް މީ ފިޔެއްޔޭ މިރިހާ މި ކާލޭ ބަތް ކާލޭގެ ބޭނުންވޭ އެތެތި ނިލިބިގެން ހިނގާ ދުވަސްގަޑު. އޭގެ ހައްލަށް ގޮތެއް މިސްމެން މި ފަށަގެން ހިނގަނީ ހިނގާ ޕްރޮޖެކްޓަށް މީ ދިރުވާ މިސް ބޭނުންވޭ ޕްރޮޖެކްޓަށް ތެކުދިންގައި އިސް މިކަން ހަރަލައްވާ ބޭނުންވޭ އާދާގެ ސިފައި ހަރަލައްވާ ބޭނުންވޭ ކަމަށް އަމިއްލަގެ ބޭނުންވޭ ކާބޯތަކެތީގެ ތެރެ މި ކަހަލަ މި ހަދުވަގެން ކިޔޭނެ ކަހަލަ އެއްތެތިތައް އަމިއްލަ ހަދުވާ ފަރިތަ ކެރަން. އެގޮތުން މިސްމެގެ ގޭ ފުރޭ މި ކަހަލަ އެއްތެތި ހަދަމުން މިސް މިޔަނީ ޕްރެކްޓިސް ކެރަމުން ދަސް ކެރަމުން މިކަމަށް މިރޭ އަދަ މި ޕްރޮގްރާމް މިސް ކެއިދޭނެ ފިޔައި ހަދުވާނެ ގޮ. ފިޔައި ގޭ ތިބޭ ކުދުކުދު ސާމާނުތައް ބޭނުންކޮށްގެން ފިޔައި ހެދުވިޔޭނެ ގޮ. ފިޔައި ހަދުވާ ބޭނުންވެނީ އެންމެ ފުރަތަމަ އަރުސް ބޭނުންވެނީ ހަމަ ފިޔައި، ފިޔައި ނަގާ ކަލިކި ބޮޑަށް ބަލާވޭހެ ހަލާކި ވެފައި ނެ ފިޔައި ފްރެޝްކޮށް ހަލާކި ނިވޭ ތާޒާ ފިޔައި ނެގޭތޯ ބަލާވޭ. ބަލަފޭ ތެކުދިންނަސް އެނގޭހެ ފިޔައިއަކީ ގިސް ފަޑަގެން އޭނެ މިތަން މިކެޑުންކަން ކުރިންކަން މަތިންކަން. ދެން މިފަރާތުން ކޮންމެސް ވަރަކަށް މޫ، މަރުވެފައިވޭ ބައެއް މޫތަކަށް މިތަނުން އެބަ ފެނޭ މި އަސްލު މޫ ނުކުންނަނީ މި ދިމާލުންކަން. ދެން މިގޮތަށް ސަންލައިޓް މި އިރުގެ އަލިއެއް ބާފަ ހިންނަ ތާނގަ ގާތްގަނޑަކަށް މި ހަފްތާއެއް ދުވަހެއް ތެރޭ މި އައު މޫތައް ނުކުމިގެން އެތަން ތިކުދިންނަށް ފެނޭ. މިސްމެން ހަދުވަފައިޔޯ ފިޔައެއް ދައްކަވަލާށޯ. މިއާ ތިކުދިން ތަންކޮޅެއް ރަނގަޅަށް ބަލައިފަ ފެނޭހޭ. މިއާ އައު މޫތައް ހުދުކުލައިގެ މޫތަކަށް މި ނުކުމިފައި ތިބި. އެ އައު މޫތައް ކުރިންވެސް ނުކުމިގެން މިއިނީ ކުދުކުދު ގިސްގެޑަ ފަޑާލާފައި މިއިނީ، ފަޑަފައި ކޮންމެސް ވަރަކަށް ފަޑަފައި ނުކުމިފައި މިއިނީ ކުދު ގިސްގެޑަ. ދެން މެހޭ ހިސާބުން މިސްމެން ހެދި ގޮތަކީ މި ފިޔައެއް ފަހަށް ބަދަލު ކެޑެ. ފަހަށް ބަދަލު ކެރައްވެގެން މިކަހަލަ ކުދުކުދު ޕޮޓަށް، މިކަހަލަ ޕޮޓަށް ނޫނަސް ތިކުދިންނަށް ހަމަ ކުދުކުދު ދަޅަކުނަސް ހަމަ ޕޮޓަށް ގޮތަށް ހެދިއޭ. މިސްމެން ހަމަ ފެން، އިތިރި ފެން، ފެނަކާކި މި ފެން ވެއްޓޭނެ ލެކެ ލޯވަޅަތަކަށް މިއާ ފުލެއް ހަދަފައި ބައިންދުވާ މިއާ ކަޅަ ފަސް އެޑުވަފައި ގިސް ހަދުވާ ފަސް ތިކުދިން ގޭދޮރު ހަމަ ވަރަށް މި ރަށުނަސް ވަރަށް ފަސޭހައިން ލިބޭ ތިބޭ ފަސް އެޑަފައި ބައިންދުވާ ފިޔައެއް ޖަހާނެ. ޖަހާކަލަކި ގާތްގަނޑަކަށް 1 އިންޗި އަޑިއަށް ފުނަށް، ފަސްގަނޑު އިތުރަށް ފުނަށް މި ފިޔައެއް ލާފައި ވަންނަ ވަރަށް މި ފިޔައެއް ޖެހޭ ފެނަކާކި ހިންނަނެ ރަނގަޅަށް. ދެން މިކޯ މިސްމެން މެހޭ ވަރަށް ދައްކަފައި މީނީ އަސް ތިކުދިންނަށް ދައްކާވެގެން ފިޔައިސް ފެނޭލިކަށް ބާފައި. ހަމަ މި ޝޫޓްސް މި ބައި ހިންނަވޭނެ ހަމަ ކޮންމެ ގޮތަށް ވިސް އުނދަގުލަކާ ނިލާ ނުކުމިގެން ގުރޯވެގެން އޭތިކަ ހިންނަވޭނެ. ދެން މިޔާސް ހަމަ މި ފެން އެޑަމުން ފެން އެހޭ ގިނައިން ނިއެޅިޔަސް ފެން އެޑާކަލިކި މިއާ ފިޔައެއް މައްތަށާ އެއްކޮށް ފެން އެޑުމަށްޓައި ގާތްގަނޑަކަށް މިހެން މި ކޮންމެސް ވަރަކަށް ދުރުން ފެން އެޑާ މިސްމެން ފެން އެޑައި ހަދާށި. ދެން ތިކުދިން ހަމަ މަޑުމަޑުން ތިކުދިންނަށް ފެނޭހެން މި ފިޔައެއް މި ބަދަލުވެމުން ހެދެމުން އެ މި ތަން ފެނޭހެން މިސްމެން މިހިށި މިސްމެންގެ ހަދުވަފައި ހިށި އެކި އެކި ސްޓޭޖަށް ތިބި ފިޔަ ތިކުދިންނަށް ދައްކަލައްވެގެން ގިނަސް މި ތިބި. މި ވަރަށް މި ބޮޑުކޮށް މި ތިބި ފައްތައް ނުކުމިގެން އާސްސެ. ދެން މީނީ ވަރަށް ބޮޑުކޮށް މިއާ މިހިށި ގާތްގަނޑަކަށް މިކޮށް ހަމަ ފަސްގަނޑަށް ބަދަލުކޮށްލާ ޖެހިފައި މީނީ. ދެން މި މިސް ކޭމި ދިނީ މިސްމެން ފިޔައި ހަދުވާ މި ގޭ އެތެރެ ފިޔައި ހަދުވަމުން ގިނައިލެ. ދެން ތެކުދިން މިސްއަށް ކޮށްދެއްވި ކަމަކީ މިލެކަށް ތެކުދިން އަމިއްލަ ގޭ މަސައްކަތް ކެރާއްވީ ފިޔައެއް ތެކުދިންނަށް ހެދިޔެ ހެއްތޯ. ހަދުވަފައި ތެކުދިން ކެރާއްވި ކަމަކީ ކުދު ލޮކް ފޮތަށް ހަދަލާނެ. ތެކުދިން ގިނިވެނޑެ ހަމަ އައު ފޮތަށް ކޮންމެން ހޯދާކަށް ނިޖެހޭ ގަނޑަކި ވިޔަސް ޓޭބަލް ސިފައި މި ދެބާކަށް ބެހެފައި ބައިންދުވައި ޑޭޓް އެއްފަރާތި ޖަހާފައި އަނެއްފަރާތި ޖަހާނެ. ކޮންމެ ދުވަހަކުވެސް ސާލަކަށް ދެ ދުވަހުން އެއްދުވަހެއް ވިޔަސް އަދަށް ތެކުދިންނަށް އޮބްޒާވް ވީ މި ފިޔައެއް ކޮން ކަމަށްތޯ، މޫތައް ނުކުމިފައިތޯ ހިށީ، ފައްތައް ނުކުމިފައިތޯ ހިށީ، ނޫން ފެނަކާކި ކިތައް ފަން ނުކުއްތޯ، މިލެކަށް ކޮންމެ ދެ ދުވަހުން އެއްދުވަހަކި ނޯޓް ކެރަމުން ތެކުދިން އެއްވީ މި ފިޔައި ތިކުދިންނަށް ފެނޭތާން ފިޔައި ހެދިގެން ފިޔައި އެތަން މި އެޑަފައި ތިބިތަން ތެކުދިންނަށް ފެނޭތިކޮށް އެ ލޮގް ފޯމް މިސްމެންނަށް ހަދައިދެއްވެން. ހަދަފައި ތެކުދިން ކޮށްދެއްވި ކަމަކީ ތެކުދިންގެ އެ ލޮގް ފޮތާއި، ތެކުދިން ހަދުވަފައި ހިށި ފިޔައި ގިހާއި، ތެކުދިންނާއި އެކީ ފޮޓޯ ނަގަފައި، މިސްމެން ވަރަށް ބަލަލާ ހެވޭ ތެކުދިންގެ މަސައްކަތް. އެހެންވީމަ ފޮޓޯ ނަގަފައި އޭއޯ ނިއުސްގެ އެފްބީ ޕޭޖަށް ތެކުދިން ފެނޑުވައިދެއްވޭ. ތެކުދިންގެ ފޮޓޯތައް އޭއޯ ނިއުސްއަށް ފެނޑުވުމާއި ބެހޭ މައުލޫމާތުތައް އޭއޯ ނިއުސް ޕޭޖް މެދުވެރިކޮށްވެސް މިސްމެން ތެކުދިންނާ ހިއްސާ ކެރާށުމަށް. ދެން އެހެންވީމަ މި ހިސާބުން މިސް ފިޔައި ހެދުމާއި ބެހޭ ގޮތުން މައުލޫމާތު މިރޭ ހަމަ ކުރުކޮށްލާށުން. ދެން ހަފްތާއަކީ މިސް އުއްމީދު ކެރަން ތެކުދިންނާ ބައްދަލުކޮށްލާ މި މިރިސް ހަދުވާނެ ގޮތާއި ބެހޭ މައުލޫމާތާއި އެކީ. މިސް ވަރަށް އުއްމީދު ކެރަން ތެކުދިން މިސް މި ދިން މަސައްކަތް ކެރާ ހެއްކަމަށް ކޮށްގެން އެނެއްކަލާއި މި ހަފްތާއިސް މިސްއޭ ބައްދަލު ކެރާ އޮތް ހެއްކަމަށް. ޝުކުރިއްޔާ. ވަރަށް ހާއްސަ ކަމަށް އަދާލާ މިސްވެސް އެ ގިނާސްދިނީ ތެކުދިންނަށް. ގޭތިބެގެން ތެކުދިންނަށް ވޭނެ ވަރަށް މުހިއްމު ކަމަށް އެ ހިއްސާކޮށްލީ. ދެން މިއޮތީ ޕްރޮގްރާމް ނިންމާލާ ވަގުތު ޖެހިފައި. ނިންމާލާނީ ވެސް ވަރަށް ހާއްސަ ސެގްމެންޓަކުން. އެގޮތުން މި ގިނާސްދިނީ ތެކުދިންގެ ފަރާތުން އޭއޯ ނިއުސްއަށް ފެނޑުވެފައި ތިބި ވަރަށް ހާއްސަ ވީޑިއޯތަކުން. އެ ވީޑިއޯތައް ތެކުދިންނަށް ދައްކަލާށު. ދެން ހަމަ ފާހަގަކެރަން މި ވީޑިއޯތައް ތެކުދިންނަށް ފެނޑުވުމުގެ ފުރުސަތު އޮންނަ. ތެކުދިން ހަދާވޭތާކީ އޭއޯ ނިއުސް ނޫންފޭ އޭއޯ ޗެނަލް މި ދެ ފޭސްބުކް ޕޭޖަށް ހަމަ ތެކުދިންގެ ވީޑިއޯ ފެނޑުވަމުން އެއްވި ލޭންޑްސްކޭޕް ކޮށްވާ ފެނޑުވާނެ. ދެން ފެނޑުވީމޭ ހަމަ ޕްރޮގްރާމް އެތެރުން ހިއްސާކުރަމުން އަފިރި އެށުމަށް. ދެން އުއްމީދު ކުރަނީ އަދަ މި ދައްކާ ވީޑިއޯސް ތެކުދިންނަށް ކަމީހެއް ކަމަށް އަދި ތެކުދިންގެ ފަރާތުން އިތުރު ވީޑިއޯ ހަމަ ކުރިއަށްދަނީ ލިބޭހެއް ކަމަށްވެސް އުއްމީދު ކުރަން. ޕްރޮގްރާމާއެކު ތެހޭދަކެރި ވަގުތުކެޑަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ހުށޭ ކުދިންނަސް ގޭތިބެގެން އައްދޯގެ މަންމާމެންގެ ބައްސާގެން ތިބޭތި. ވައްސަލާމު ޢަލައިކުމް. تبارك الذي بيده الملك وهو على كل شيء قدير. الذي خلق الموت والحياة ليبلوكم أيكم أحسن عملا وهو العزيز الغفور. بسم الله الرحمن الرحيم. أولا يعلمون أن الله يعلم ما يسرون وما يعلنون. ومنهم أميون لا يعلمون الكتاب إلا أماني وإن هم إلا يظنون. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑަކީ ތޯތްމަލަ ލަނބައިނުވަނީ. ހުރިހާ ކުދިންވެސް ގޭގައި މަޑުކޮށްލާށޭ. އަދި ތޯތްމެންނަށް އެހީތެރިވެ ދެއްވާ އެންމެންނަށްވެސް ތޯތްގެ ފަރާތުން ޝުކުރު ދަންނަވަން. Stay home, stay safe.